আবার কাঁপাতে আসছে শেরপুরে গাড় পাকা ছাবালরা ঘুটিয়া শরীফ থেকে তোলপাড় করে আসছে আরমান সাউন্ড 5 পেয়ার মালের পিকনিক হবে হারোখালি বাদায়ে। पहले रात्रि में छाती दबा के पिया मोरे टंगरी में टंगरी फंसा के पिया मोहे दिया दर्द ऐसा मिला मरद धके बम्पर का बार दिया रे कमर धके मार दिया रे।